পৃথিবীত আল্লায় যত মানুষ বানাইয়ে, উন প্রথমে তিন ভাগে বিভক্ত। এক ভাগ অইয়ে দে একেবারে নিষ্পাপ, তারার ফুরা জীবন্নান ঘাঁডিলেও এক্কান গুনাহ ফা ন যাইবো। আর এক ভাগ অইয়ে দে, তারারে যে আল্লায় মাফ গরি দিয়ে, ইয়ান কোরআনর আয়াত বানাই দিয়ে। এতাল্লাই ইতারার বেফারে আঁরা জুবান খুলন মানি হারাঙে চালনর দুষ ধরন। হারাং চিনন না, কের হাডে দে হারাং? হারাঙে যদি চালনরে এন হয়, তোত্তু এদুন ফুলগা, তো চালনে কি হইবো? আঁরগুন তো গুরা, তোরগুন এত্তর গা, এন ন হইবো। তাহলে দ্বিতীয় গ্রুপ যিবা আছে, ইবার বেফারে সাধারণ হনো মানুষ